어느 날 갑자기 코골이와 이가는 소리가 들렸다 봐. 그건 완전히 정이 떨어진 거예요, 실제. 아, 사랑이 식은 거다. 예. 아, 노인들한테 가장 이혼율이 지금 늘어나는데 아하. 그 중요한 이유가 첫째가 잔소리고 두 번째가 바로 어느 날 들리는 소리, 이가는 소리 이런 것 때문에. 잠버릇 때문에? 예. 그래서 실제 이혼을 안 하려면 나홀로 서기를 해야 돼요. 각방을. 각방을 써서 해야 이게 문제가 해결되지. 눈두덩이가 붉어지면 그건 끝난 거예요. 그분이 어떻게 살아가겠어요? 아니, 부부가 무엇입니까? 부부라는 거는요. 이 세상에서 남녀가 한 입을 덮고 잘 수 있는 관계는 오직 부부밖에 없어요. 최근에 우리 남편이 담배를 너무 많이 펴서 아이고. 잠깐 지금 딴방을 쓰는 중이에요. 그런데 각방을 쓰다가 아침에 딱 거실에서 만나면요. 꼭 우리 옆집 아저씨 만나는 것 같아요. 기분이. 아, 좀 새로운 분위기 정말. 그런 건 안 느껴지세요? 아니에요. 너무 남 같은 느낌이 들어요. 각방 쓰는 분이 네. 지금 여기 와서 같은 방 쓰자고 하면 이거 말이 안 되잖아요. 저는 그래서 남편한테 늘 그래요. 자, 담배를 끊고 들어와라. 근데 아직 우리 남편은요, 담배를 아내보다 더 사랑하나 봐요? 아직까지는 못 들어오고 있어요. 근데 저는 지금 기다리고 있습니다. 지금 저도 각방을 쓰는데 그렇게 편할 수가 없어요. 내 마음대로 저는 할 기분이 수가 나빠요. 있고 깨자도 되고 우리 모든 사람이 응원해서 각방을 쓰게 해야 돼요. 아이고, 예. 담배를 핀다고 각방을 썼는데 담배를 더 사랑하는 지금은 거예요, 아내보다. 저는 담배를 끊기 위한 지금 조치로 끊게 제가 하려고. 안 시도하고 있어요. 끊었잖아요. 그러니까 조금 기다려보세요. 저도요 한 30년 전부터 각방을 쓰고 있어요. 근데 신혼 초부터 술고래인 우리 남편이 어허. 정말 한 침대에서 같이 자는 그 상상만 해도 술 냄새랑. 정말 그 술 냄새가 너무 고통스럽더라고요. 그래서 나가라고 아주 그냥 폭탄 선언을 했어요. 그랬더니 베개 가지고 골방으로 가더라고요. 저 혼자 아주 더블 침대에서 탁 활개 피면서 자니까 그렇게 쾌적하고 좋을 수가 없어요. 부부 맞습니까? 그러게요. 그냥 옆방 아저씨처럼 그냥 사는데 아유 여보세요. 제 말 좀 들어보세요. 여보세요. 제가 지난번 281회에서 꿈편에서 말씀을 드렸지만은 저도 잠버릇이 고약해서 그때부터 20년간 지금 각방을 쓰고 있어요. 맞아요. 꿈에 집사람이 이렇게 웬 생전 보지도 못한 남자가 하나 같이 왔더라고요. 그래서 그냥 뭐 주먹으로 막 때리고 발로 걷어차고 그냥 아주 훔신 두들겨 팼어요. 그 남자를. 예, 기분이 나빠서 눈을 번쩍 뜨니까 이 안 씻고 얼굴이 피범벅이 돼 있고 그냥 옆구리를 움켜쥐고 이렇게 옆으로 누워갖고 그냥 왜 자다가 사람을 때려갖고 이렇게 이제 나이가 70이 넘으니까 정말 등도 시리고 정말 같이 자고 싶습니다. 더욱더 같이 못 자지. 아주 따로 자다 보니까 우리 남편도 자기도 좋아해요. 이제는요. 예. 혼자서 밤새도록 컴퓨터 하죠. 뭐 자기만의 공간에서 자기 할 수 있는 거 다 하고 뭐 사생활이 보장된다고 할까? 이러니까는 너무 자유롭고 그게 더 즐기는 것 같더라고요. 제 말 들어보세요. 예. 제가 친한 지인이 있었는데 그 부인이 지병이 있었어요. 어느 날 아침에 일어나니까 부인이 기어서 남편 방 문 앞에서 죽어 있었어요. 아이고. 그 원인이 뭘까요? 같이 잤다면은 아내가 아파서 고통스러웠을 때 그거 알고 빨리 병원에도 갔으면 살아났을 거 아니에요. 네. 같이 아유, 같이 저는 지병이 없고요. 아니 지병이라는 게 느닷없이 생겨요. 느닷없이 올 수 있어요. 그럼요. 우리 나이가 70 넘으면 심장도 갑자기 멎을 맞아요. 수가 있고 기침을 하다가 심장이- 기도로 넘어갈 수도 있어요. 심장이 멎으면 옆방에 남편이 있어도 아닙니다. 아닙니다. 부부란 자고로 한 방에서 부딪히면서 살아야 됩니다. 알겠습니다, 알겠습니다. 아니, 진짜 부부 한번 모셔보죠. 예. 어쩌겠어요. 부부인데. 그렇죠. 부부인데 어쩌겠어. 저도 사실은 남편이 당신은 자다 코를 많이 곤다고 이래요. 아, 선생님이요? 송선영 선생님이 아니라? 예. 그러면 코 곤다고 하면서도 같이 한 입을 덮고 이렇게 자주니까 고마워서 항시 제가 잘해요. 잘해주고 지금 사연에 그 부인도 같이 한 방에서 주무신다면 부인이 그 고마운 마음을 알아가지고 예. 더 잘해주고 이럴 것 같아요. 이 사실은 이 사연이
저희 집 사연입니다, 이게. 송 사장님의 네, 그렇죠. 이게 저희 집 사연이에요, 이게. 이거 선생님이 신청하신 거예요? 네네, 그렇습니다. 올라갔어요. 왜냐하면 선생님. 지가 시간 46년 동안을 아주 이 코 고는 소리에 고문을 당하고 여지껏 살고 있어요. 박정훈 선생님 표정 좀 보세요. 지금 너무 놀라셔가지고. 아, 이게 왜 그러냐면 내가 진실을 얘기하지. 40년 지난 다음에. 선생님 너무 놀라셔. 제가 얘기를 못한 이유가 있어요. 못한 이유가 뭐냐면 이 양반이 왜 이러시고. 아, 이제 젊었을 때는 주책이죠. 진짜. 다 못 살 때니까 그냥 한 집에서 한 방에서 네다섯 식구 그냥 한 이불 속에서 등물고 살았거든요. 각 방을 쓰자고 하면 밥 먹고서 하는 등 따시니까 따로 자려고 하는구나. 아, 애정이 식었다. 아까 그렇지, 우리 그래. 박정선 이런 선생님 얘기처럼. 마음을 먹을까 봐서 오해할까봐. 얘기를 못하고 여지껏 참고 그냥 고문당하고 살아온 거예요. 그러면 선생님 예. 상상도 못 하셨어요. 저 다리 후들후들해지고. 그런데 이제 부모들, 아이고. 이 문제는 이 코 고는 소리가 잠을 자잖아요. 그럼 어떤 애 숨을 안 쉬어. 그럼 이렇게 걱정되죠. 뻘떡 일어나 쳐다봐. 그럼 배만 올라갔다 내려갔다 하는 거야. 배만 올라갔다 내려갔다 하다 그냥 확 하고 내품어. 그러면 이거 태풍이 그냥 지나가는 거지. 그럼 아유 하고 등에서 땀이 나는 거야. 아니 너무 거침없이 말씀하시는. 아 이게 이왕이 말이 나와서 할 얘기를 다 해야지. 46년 하루도 선생님 말씀하세요. 여보세요. 아무리 그래도 이거 세계적으로 다 나가고 전국은 전국 말고 또 세계적으로 나가는데 아니, 너무한 거 선생님. 아니야? 근데 아까는 남의 얘기하고 너무 쉽게 얘기하셨잖아요. 그러게요. 선생님도 아니 그러니까. 지금까지 제가 따로 짜자고 몇 번 얘기했어요. 아니 코 고는 것 때문에 말고 우리도 우리 나이에 다 따로 자더라고. 방이 2개나 있잖아요. 방 3개니까. 죽어도 같이 자야 된대 부부는. 아니, 이래놓고서 성찬영 선생님 어떻게 된 거예요? 그래놓고서는 지금 와서 그런데 왜냐하면 예. 또 무성탐을 굉장히 많이 해요. 제가 무성탐은 하지. 무성탐을 많이 하기 때문에 개미만 하나 난리 나는구나. 이제 겨다녀도 그냥 소리를 지르고 가기 때문에 그게 어쩔 수 없이 그냥 같이 자고 저거 하거든요. 아, 이렇게 극진하게 아내를 사랑한다니까요. 아니 그러니까 저도 잘해준데 오늘 좀 충격받았어요 진짜.